أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަލިފް ލާމް ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެންވަނީ ﷲ. މިއީ ފާޅުވެ ބަޔާންވެގެންވާ ފޮތުގެ އާޔަތްތަކެއް. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ފޮތް ބާވާލެއްވީ ޢަރަބި ބަހުން އޮތް ޤުރުއާނެއް ކަމުގައި، އެއީ ތިޔަބައިމީހުން ވިސްނާ ފިކުރުކުރުމަށްޓަކައި. އެންމެ ރިވެތި ވާހަކަތައް ތިމަން ރަސްކަލާނގެ ކަލޭފާނަށް ކިޔާދެއްވަމެ. އެއީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް މި ޤުރުއާން ވަޙީ ކުރެއްވި ކުރެއްވުމުންނޭ. އޭގެ ކުރިން ކަލޭގެފާނު އެ ވާހަކަތައް ނުދަންނަ މީހުންގެ ތެރެއިން ވީނަމަވެހެ. ޔޫސުފްގެފާނު އެކަލޭފާނުގެ ބައްޕާއަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. އޭ ބައްޕާއޭ، ހަމަ ކަށަވަރުން 11 ތަރިއާއި އިރާއި ހަނދު ތިމަންކަލޭގެފާނަށް ހުވަފެނުން ފެނިއްޖެ. ފެނުނީ އެތަކެތި ތިމަންކަލޭގެފާނަށް ސަޖިދަ ކުރާތީއޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ ދަރިފުޅާއޭ، ތިބާޔަށް ފެނުނު ހުވަފެން ތިބާގެ ބޭބެމެންނަށް ކިޔާނުދޭށޭ. ފަހެ، އެއުރެން ތިބާޔަށް ނުބައި ރޭވުމެއް ރާވާފާނެތެ. ހަމަ ކަށަވަރުން ޝައިޠާނާޔަކީ އިންސާނާޔަށް ހުރި ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. އަދި ހަމަ އެފަދައިން ތިބާގެ ވެރި ރަސްކަލާނގެ ތިބާ ޚިޔާރު ކުރައްވާ، ހުވަފެނުގެ ވާހަކަތައް މާނަކުރުން ތިބާޔަށް ދަސްކޮށްދެއްވާ، އަދި ތިބާޔަށާއި ޔަޢުޤޫބުގެ ދަރިކޮޅަށް އެކަލާނގެ ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވާނެތެ. އެއީ މީގެ ކުރިން ތިބާގެ ދެ ކާފައިން ކަމަށްވާ އިބްރާހީމްގެފާނާއި އިސްޙާޤުގެފާނަށް އެ ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވި ފަދައިންނޭ. ހަމަ ކަށަވަރުން ތިބާގެ ވެރި ރަސްކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ޔޫސުފްގެފާނާއި އެކަލޭގެފާނުގެ އަޚުންގެ ވާހަކައިގަ ސުވާލު ކުރާ މީހުންނަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އެ އަޚުންތައް ބުނި ހިނދު ހަނދުމަކުރާށި، ތިމަންމެންނީ ގަދަފަދަ ޖަމާޢަތެއް ކަމުގަ ވާ ހިނދުވެސް، ޔޫސުފްގެފާނާއި އޭނާގެ އަޚް ބިންޔާމީން ތިމަންމެންގެ ބައްޕާގެ އަރިހުގަ ލޮބުވެތިކަން މާ ބޮޑޭ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ބައްޕާ ވަނީ ފާޅުވެގެންވާ މަގުއޮޅުމެއްގައޭ. ތިޔަބައިމީހުން ޔޫސުފްގެފާނު ޤަތުލުކޮށްލާށި، ނުވަތަ ދުރު ބިމަކަށް އެކަލޭގެފާނު އެއްލާލާށި. އޭރުން ތިޔަބައިމީހުންގެ ބައްޕާގެ ހެޔޮކަން ތިޔަބައިމީހުންނަށް އެކަނި ލިބޭނެތެ. އަދި އެއަށްފަހު ތިޔަބައިމީހުން ތައުބާވެ ޞާލިޙް ރަނގަޅު ބައެއްކަމުގަ ވާނީއޭ. އެއުރެންގެ ތެރެއިން ބުނާ މީހަކު ބުންޏޭ، ތިޔަބައިމީހުން ޔޫސުފްގެފާނު ޤަތުލު ނުކުރާށޭ. ތިޔަބައިމީހުން ކަމެއް ކުރަންޏާ އަނދިރި ވަޅެއްގެ އަޑިއަށް އެކަލޭފާނު އެއްލާލާށޭ. އޭރުން ދަތުރު ކުރަމުންދާ ބަޔަކު އެކަލޭގެފާނު ހޮވައިގެން ގެންގޮސްފާނެތެ. އެއުރެން ދެންނެވޫއޭ، އޭ އަހަރެމެންގެ ބައްޕާއޭ، ޔޫސުފްގެފާނާ މެދު ކަލޭގެފާނު ތިމަންމެންނަށް އިތުބާރު ނުކުރައްވަނީ ކީއްވެތޯއޭ؟ ހަމަ ކަށަވަރުން ތިމަންމެންނީ އެކަލޭގެފާނަށް ހެޔޮ އެދޭ ބަޔަކީމުއޭ. ކައިބޮއެ އުފާކޮށް، ކުޅެ ހެދުމަށްޓަކާ ތިމަންމެންނާއެކު މާދަމާ އެކަލޭގެފާނު ފޮނުއްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނު ބަލަހައްޓާ ރައްކާތެރިކުރާ ހުށީމޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭނާ ގޮވައިގެން ތިޔަބައިމީހުން ދިޔުމަކީ ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނަށް ހިތާމަ ލިބޭ ކަމެކޭ. އަދި ތިޔަބައިމީހުން އޭނާގެ މަތިން ޣާފިލުވެގެން ތިއްބާ، މިނިކާ ވަގު އައިސް އޭނާ ކައިފާނެތީ ތިމަންކަލޭގެފާނު ބިރުފުޅު ގަނެތޭ. އެއުރެން ދެންނެވޫއޭ، ތިމަންމެންނީ ބާރު ހުރި ބައެއްކަމުގަ ވާހިނދު، މިނިކާ ވަގު އައިސް އޭނާ ކައިފިނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން ވާހުށީ ކަމެއް ނުކުރެވޭ ގެއްލެނިވެގެންވާ ބަޔަކު ކަމުގައޭ. ފަހެ، އެއުރެން އެކަލޭގެފާނު ގޮވައިގެން ދިޔަ ހިނދު، އަނދިރި ވަޅަކަށް އެކަލޭގެފާނު ލުމަށް އެންމެން އެއްބަސްވޫއޭ. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވީމޭ. އެއުރެންގެ މިކަންތަކުގެ ވާހަކަ އެއުރެންނަށް ނޭނގި ތިއްބާ، ހަމަ ކަށަވަރުން ކަލޭގެފާނު އެއުރެންނަށް ފަހުން ކިޔާދެއްވާނެތެ. އަދި ޢިޝާ ވަގުތުގަ އެއުރެންގެ ބައްޕާގެ އަރިހަށް ރޮމުން އެއުރެން އައޫއެ. އެއުރެން ދެންނެވޫއެ، އޭ އަހަރެމެންގެ ބައްޕާއެ! ތިމަންމެންގެ ސާމާނުތަކުގެ ކައިރީގަ ޔޫސުފްގެފާނު ބަހައްޓާފަ، ތިމަންމެން ވާދަ ކުރުމަށް އެބަހީ ވާދަޔަށް ދުވުމަށް ދިޔައީމުއެ. ދެން މިނިކާ ވަގެއް އައިސް އެކަލޭފާނު ކާލާފިއެ. ތިމަންމެން ތެދުވެރިންކަމުގާވިޔަސް، ކަލޭގެފާނު ތިމަންމެންގެ ބަސް ތެދެއް ނުކުރައްވާނެތެ. އަދި އެއުރެން އެކަލޭގެފާނުގެ ޤަމީސްކޮޅުގާ ދޮގު ލޭ އުނގުޅާގެން ގެނައޫއެ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވިއެ، އެހެންނަކުން ނޫނެ. ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ނުބައިކަމެއް ކުރުމަށް ތިޔަބައިމީހުންނަށް ތަންދިނީއޭ. ފަހެ ތިމަންކަލޭގެފާނަށް އޮތީ ރިވެތިވެގެންވާ ކެތްކުރުމެކޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއްގެ މައްޗަށް ކެތްކުރުމުގާ އެހީދެއްވާ ފަރާތަކީ ﷲ އޭ. އެތަނަށް ދަތުރުކުރާ ބަޔަކު އައޫއެ. އަދި އެއުރެންނަށް ފެން ގެނެސްދޭ މީހާ ވަޅު ކައިރިއަށް ފޮނުވޫއެ. އަދި އޭނާ ބާލިދީ ވަޅަށް ތިރިކޮށްފަ، ޔޫސުފްގެފާނު ވަޅުން ނަގާފާ ބުންޏެ، އޭ ހުރި އުފަލެއްގެ ބޮޑުކަމާއެ! މިހުރީ ކުޑަ ފިރެހެން ކުއްޖެކޭ. ދެން ވިޔަފާރި މުދަލެއްގެ ގޮތުގާ އެކަލޭފާނު ފޮރުވާ ރައްކާކޮށްފޫއެ. ﷲ އީ އެމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ވަރަށް ކުޑަ އަގަކަށް ގުނާލެވޭ މަދު ދިރުހަމްކޮޅަކަށް އެއުރެން އެކަލޭފާނު ވިއްކާލާފޫއެ. އަދި އެކަލޭގެފާނާމެދު އެއުރެން ވީ މަދު އެތިކޮޅަކަށް ރުހޭ ޒާހިދުންގެ ތެރެއިންނޭ. މިޞްރުން އެކަލޭގެފާނު ގަތް މީހާ އޭނާގެ އަންހެނުންނަށް ބުންޏެ، ކަނބުލޭގެ އެކަލޭގެފާނުގެ ހުންނެވުން ރަނގަޅު ގޮތަކަށް ހަމަޖައްސާށެ. އެއީ އެކަލޭގެފާނު ތިމަންމެންނަށް މަންފާއެއް ކުރޭތޯއޭ. ނުވަތަ ތިމަންމެން އެކަލޭގެފާނު ދަރިއެއްކަމުގާ ހަދާނީއޭ. އެފަދައިން ތިމަން ރަސްކަލާނގެ ޔޫސުފްގެފާނު މިޞްރުގެ ބިމުގާ ބާރުވެރިކުރެއްވީމެ. އަދި ހުވަފެނުގެ ވާހަކަތައް މާނަކުރެއްވުން އެކަލޭގެފާނަށް ދަސްކޮށްދެއްވުމަށްޓަކައި، ﷲ އީ އެކަލާނގެ ކަންތައްތައް ހިންގެވުމުގާ ބާރުވެރިވަންތަ ރަސްކަލާނގެ. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އެކަލޭގެފާނު ފުރާ ފުރިހަމަ ވީހިނދު، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ޙިކްމަތާއި ޢިލްމު ދެއްވީމެ. އިޙްސާންތެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. އަދި އެކަލޭގެފާނު އެކަނބުލޭގެ ގޭގާ ހުންނެވި ކަނބުލޭގެ އެކަލޭގެފާނުގެ އަރިހުން ނުބައިކަމަކަށް އެދުނެ. އަދި ދޮރު ލައްޕާ އެކަނބުލޭގެ ދެންނެވިއެ، ކަލޭގެފާނު ތިމަންނާގެ ގާތަށް ވަޑާގަންނަވާށެ. އެކަލޭގެފާނު ވިދާޅުވި، މަޢާޛަﷲ، އެބަހީ، ﷲގެ ރައްކާތެރިކަމަށް އެދެމެ. ޚިޔާނާތްތެރިވުމަށް ކަނބުލޭގެ ތިޔަ އެދޭ މީހާ، އެއީ ހަމަ ކަށަވަރުން ތިމަންމެންގެ ސާހިބު މީހާއޭ. އޭނާ ތިމަންކަލޭގެފާނު ބަހައްޓާފާ ވަނީ މާތް ރަނގަޅު ގޮތަށެ. ހަމަ ކަށަވަރުން އަނިޔާވެރިންނެއް ނުދިންނަވާނެތެ. އަދި ހަމަ ކަށަވަރުން އެދުމާއެކު އެކަނބުލޭގެ އެކަލޭގެފާނާ ކުރިމަތިލީ. އަދި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދަލީލު ފެނިވަޑާނުގެންނެވިނަމަ، އެކަލޭގެފާނުގެ ހިތްޕުޅުވެސް އެކަނބުލޭގެ ފަރާތަށް ލެނބުނީހެ. އެފަދައިން އެ ދަލީލު ދެއްކެވީ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ކިބައިން ނުބައި ޢަމަލާއި ހުތުރުކަން ބޮޑު ފާފަ ދުރުކުރެއްވުމަށްޓަކައި. ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތިމަން ރަސްކަލާނގެ ޚިޔާރު ކުރެއްވި އަޅުންގެ ތެރެއިންނޭ. އަދި އެ ދެމީހުންމެ ދޮރާ ދިމާޔަށް އަވަސްވެގެންފޫއެ. އަދި އެ ކަނބުލޭގެ އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ފުރަގަހުން ހިފާ ވީދާލިއެ. އަދި ދޮރު ކައިރިން އެ ކަނބުލޭގެ ފިރިމީހާ އެ ދެމީހުންނަށް ފެނުނެ. އެ ކަނބުލޭގެ ބުންޏެ، ތިބާގެ އަނބިމީހާޔަށް ނުބައިކަމެއް ކުރަން އުޅުނު މީހަކަށް އެމީހާ ޖަލުގާ ހައްޔަރު ކުރުން ނުވަތަ ވޭންދެނިވި ޢުޤޫބާތް ދިނުން ފިޔަވާ އޮތީ ކޮން ޖަޒާއެއް ހެއްޔެ؟ އެކަލޭގެފާނު ވިދާޅުވި، ނުބައިކަންތަކަށް ތިމަންކަލޭގެފާނުގެ ކިބައިން އެދުނީ އެކަނބުލޭގެ. އަދި އެކަމާމެދު އެކަނބުލޭގެ ތިމާގެ މީހުންކުރެ ހެކިވެރިޔަކު ހެކިދީ ބުންޏެ. އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ވީދިފާވަނީ ކުރިމަތިން ނަމަ، އެކަނބުލޭގެ އެބުނީ ތެދެއް. އެކަލޭގެފާނު ވަނީ ދޮގުވެރިންގެ ތެރެއިންނޭ. އަދި އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ވީދިފާވަނީ ފުރަގަހުންނަމަ، އެކަނބުލޭގެ އެހެދީ ދޮގެއް. އަދި އެކަލޭގެފާނު ވަނީ ތެދުވެރިންގެ ތެރެއިންނޭ. ފަހެ އެކަލޭގެފާނުގެ ޤަމީސްކޮޅު ފުރަގަހުން ވީދިފާވާތަން ފެނުމުން އޭނާ، އެބަހީ އެކަނބުލޭގެ ފިރިމީހާ ބުންޏެ، ހަމަ ކަށަވަރުން އެއީ ތިޔަ ކަނބަލުންގެ މަކަރުވެރިކަމުގެ ތެރެއިން ކަމެކޭ. ހަމަ ކަށަވަރުން ތިޔަ ކަނބަލުންގެ މަކަރުވެރިކަމަކީ ބޮޑުވެގެންވާ ކަމެކޭ. ޔޫސުފްގެފާނެ މިކަންތަކުން ދުރުހެލިވެ ވަޑައިގަންނަވާށެ. އަދި ކަނބުލޭގެ ކުރި ކުށަށް މާފަށް އެދޭށެ. ހަމަ ކަށަވަރުން ކަނބުލޭގެ ވަނީ ކުށްވެރިންގެ ތެރެއިންނޭ. މިކަންތަކުގެ ޚަބަރު ފެތުރިގެން ދިޔުމުން ރަށުތެރޭގެ އަންހެނުންގެ ބަޔަކު ބުނެފޫއެ، އަލް ޢަޒީޒުގެ އަންހެނުން އެކަނބުލޭގެ އަޅު ކުއްޖާގެ ކިބައިން ނުބައިކަންތަކަށް އެދެނީއޭ. ހަމަ ކަށަވަރުން އެކަނބުލޭގެ ހިތްވަނީ އެކުއްޖާގެ ލޯބިން ފުރިފައޭ. ހަމަ ކަށަވަރުން އެކަނބުލޭގެ ވާކަމަށް ތިމަންމެން ދެކެނީ ބަޔާންވެގެންވާ ފުރެދުމެއްގައޭ. ފަހެ އެ އަންހެނުން ދެއްކި މަލާމާތުގެ މަކަރުވެރި ވާހަކަ އެކަނބުލޭގެއަށް އިވުމުން އެއުރެން ބަލާ ފޮނުވިއޭ. އަދި ލެނގިގެން ތިބޭނެ ތަނެއް ތައްޔާރު ކުރިއޭ. އަދި އެއިން ކޮންމެ މީހަކަށް ފިޔޮއްސެއް ދިނޭ. އަދި ޔޫސުފްގެފާނަށް ދެންނެވިއޭ، އެއުރެންގެ ތެރެއަށް ނުކުމެ ވަޑައިގަންނަވާށޭ. ދެން އެ އަންހެނުން އެކަލޭގެފާނު ދުށްހިނދު އެއުރެން އެކަލޭގެފާނުގެ ރީތިކަމާމެދު ހައިރާންވޫއޭ. އަދި އެއުރެން އަތްތައް ކޮށަމުން ދިޔައޫއޭ. އަދި ބުނެފޫއޭ، ޙާޝަ ލިއްލާހި، ﷲ ގެ ހުސްޠާހިރުވަންތަ ކަމާއޭ. މިއްޔަކީ އާދަމްގެ ދަރިއެއްވާ ނޫނޭ. މިއީ ހަމަ ކަށަވަރުން މާތްވެގެންވާ މަލާއިކަތަކު ކަމުގާ ނޫނީ ނުވެއޭ. އެކަނބުލޭގެ ބުންޏޭ، ތިޔަބައިމީހުން ތިމަންނާޔަށް މަލާމާތްކޮށް ވާހަކަ ދެއްކީ އޭނާޔާ މެދުގައޭ. ހަމަ ކަށަވަރުން ތިމަން އޭނާގެ ކިބައިން ނުބައިކަންތަކަށް އެދުނީއޭ. ފަހެ އެހިނދު އޭނާ އެކަމުން ރައްކާތެރިވެގަތޭ. އަދި ތިމަން އޭނާޔަށް އަމުރުކުރާ ކަންތައް ނުކުޅަނަމަ، ޖަލުގާ އޭނާ ހައްޔަރުކުރެވޭނެކަން ކަށަވަރޭ. އަދި އޭނާ ވާހުށީ ނިކަމެތިވެގެންވާ މީހުންގެ ތެރެއިންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، ތިމަން އަޅާ ކުރުމަށް އެއުރެން އެ އެދޭ ކަންތަކަށްވުރެ ޖަލުގާ ހައްޔަރުވުން ވެސް ތިމަން އަޅާޔަށް ލޮބުވެތިކަން މާ ބޮޑޭ. އަދި އިބަރަސްކަލާނގެ އެއުރެންގެ މަކަރުވެރިކަން ތިމަން އަޅާގެ ކިބައިން ދުރު ނުކުރެއްވި ނަމަ، ތިމަން އަޅާ އެއުރެންނަށް ލެނބިގެން ހިނގައިދާނެތެ. އަދި ޖާހިލުންގެ ތެރެއިން ތިމަން އަޅާ ވެދާނެތެ. ފަހެ އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެއުރެންގެ މަކަރުވެރިކަން އެކަލޭގެފާނުގެ ކިބައިން ދުރުކުރެއްވި. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދެން އެކަލޭގެފާނު ބަރީއަވެގެންވާ ކަމުގެ ދަލީލުތައް އެއުރެންނަށް ފެނިދިޔުމަށްފަހުވެސް، ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ދުވަސްކޮޅަކަށް ޖަލުގާ ހައްޔަރުކުރުމަށް އެއުރެންނަށް ފެނުނޭ. އަދި ރަސްގެފާނުގެ ޚާދިމުންގެ ތެރެއިންވާ ދެކުއްޖަކުވެސް އެކަލޭގެފާނުގެ އަރިހުގާ ޖަލަށް ލެވުނޭ. އޭގެ ތެރެއިން އެކަކު ދެންނެވި، ހަމަ ކަށަވަރުން ރާ ހެދުމަށް ތިމަން މޭބިސްކަދުރުން ދިޔަ ފެލާތީ ތިމަންނާޔަށް ހުވަފެނުން ފެނުނޭ. އަދި އަނެކަކު ދެންނެވިއޭ، ހަމަ ކަށަވަރުން ތިމަންގެ ބޮލުގާ ރޮށިތަކެއް ބަހައްޓާގެން ދަނިކޮށް، ދޫނި އެއިން ކާތީ ތިމަންނާޔަށް ހުވަފެނުން ފެނުނޭ. މިކަމުގެ މާނަ ތިމަންމެންނަށް ކަލޭގެފާނު ވިދާޅުވެ ދެއްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރީންގެ ތެރެއިންވާ ބޭކަލަކު ކަމުގައި. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަ ދެމީހުންނަށް ލިބޭ ކާނާއެއް ތިޔަ ދެމީހުންނަށް އައުމުގެ ކުރިން، ތިމަން ކަލޭގެފާނު ތިޔަ ދެމީހުންނަށް އެއީ ކޮން އެއްޗެއްކަން އަންގަވާ ދެއްވާ ހުށީމެ. އެއީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ތިމަން ކަލޭގެފާނަށް އުގަންނާދެއްވި ކަންތަކުގެ ތެރެއިން ކަމެކޭ. ﷲ އަށް އީމާން ނުވާ ބައެއްގެ ދީން ހަމަ ކަށަވަރުން ތިމަން ދޫކޮށްލާފީމެ. އަދި އެއުރެންނީ ހަމަ އާޚިރަތަށް ކާފިރުވެގެންވާ ބައެކޭ. އަދި ތިމަން ކަލޭގެފާނުގެ ކާބަފައި ކަލުނަވި އިބްރާހީމްގެފާނާއި، އިސްޙާޤުގެފާނާއި، ޔަޢުޤޫބުގެފާނުގެ ދީނަށް ތިމަން ކަލޭގެފާނު ތަބަޢަވެވަޑައިގަތީމެ. ﷲ އަށް އެއްވެސް އެއްޗެއް ޝަރީކު ކުރުމަކީ ތިމަންމެންނަށް އޮތް ކަމެއް ނޫނޭ. އެއީ ތިމަންމެންނަށާއި މީސްތަކުންނަށް ﷲ ދެއްވި ފަޟުލުވަންތަކަމުގެ ތެރެއިން ވާ ކަމެކޭ. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަލާނގެ ޝުކުރެއް ނުކުރެތެ. އޭ ޖަލުގެ ދެ އެކުވެރިންނޭ، ރަނގަޅީ ވަކިވަކިވެގެންވާ ކަލާނގެތަކެއްހޭ، ނުވަތަ އެއްކައުވަންތަ ބާރުވެރިވަންތަ ﷲ ހެއްޔޭ؟ ތިޔަބައިމީހުންނާއި ތިޔަބައިމީހުންގެ ކާބަފައިން އެ އެއްޗިއްސަށް ނަންދީފާވާ އެއްޗެހިތަކަށް މެނުވީ، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަމެއް ނުކުރަމެ. އެ އެއްޗަކަށް އަޅުކަން ކުރުމަށް އެއްވެސް ޙުއްޖަތެއް ﷲ ބާވައެއް ނުލައްވަތެ. ﷲ އަށް މެނުވީ ޙުކުމް ކުރެއްވުމެއް ނެތެ. އެކަލާނގެއަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރުމަށް އެކަލާނގެ ވަނީ އަމުރު ކުރައްވާފައެ. އެއީ ޙައްޤު ތެދު ދީނެއް. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އޭ ޖަލުގެ ދެ އެކުވެރިންނޭ، ތިޔަ ދެމީހުންކުރެ އެކަކު ދަންނާށެ. ފަހެ އޭނާގެ ސާހިބު މީހާއަށް އޭނާ ރާދޭނެތެ. އަދި އަނެކަކު ދަންނާށެ. ފަހެ އޭނާ ޞަލީބަށް އެރުވޭނެތެ. ދެން އޭނާގެ ބޮލުން ދޫނި ކާނެތެ. ތިޔަ ދެމީހުން އޮޅުން ފިލުވަން އުޅޭ ކަންތައް ވަނީ އެގޮތަށް ނިޔާ ކުރައްވާފައެ. އެ ދެމީހުންކުރެ ނަޖާވާނެ ކަމަށް ހީކުރެއްވި މީހާޔަށް އެކަލޭފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ވާހަކަ ތިބާގެ ސާހިބު މީހާގެ ގާތުގާ ކިޔާދޭށެ. ފަހެ އޭނާގެ ސާހިބު މީހާގެ ގާތުގާ އެ ވާހަކަ ދައްކަން ޝައިޠާނާ އޭނާ ހަނދާން ނެއްތިއެ. ފަހެ އެކަމުގެ ސަބަބުން އެކަލޭގެފާނު ޖަލުގާ އިތުރު އެތަން އަހަރަކު ހުންނެވިއެ. ރަސްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންނާޔަށް ހުވަފެނުގާ ފަލަ ހަތްގެރި ފެނޭ. ފެންނަނީ ހިކި ހަތްގެރި އެ ގެރިތައް ކަނިކޮންނޭ. އަދި ރޯ ހަތްކުރާގަނޑާއި ހިކި ހަތްކުރާގަނޑު ފެނޭ. އޭ ބޮޑުންނޭ، ތިޔަބައިމީހުން ހުވަފެނުގެ މާނަ ކިޔާދޭ ބަޔަކު ކަމުގާ ވާނަމަ، އަހުރެންގެ މި ހުވަފެނާ މެދުގާ އަހުރެންނަށް އޮޅުން ފިލުވާދޭށެ. އެއުރެން ދެންނެވޫއެ، ތިޔައީ ހުވަފެނުގެ ހާސަރެކެ. އަދި އެކަހަލަ ހުވަފެން މާނަކުރަން ދަންނަ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އަދި އެދެމީހުންކުރެ ޖަލުން ސަލާމަތްވީ މީހާ އެތައް ދުވަހެއް ފަހުން ޔޫސުފުގެފާނު މަތިން ހަނދާންވެގެން ބުންޏެ. އެ ހުވަފެނުގެ މާނަ ތިޔަބައިމީހުންނަށް ތިމަން ކިޔާދީފާ ހުށީމެ. ފަހެ ތިޔަބައިމީހުން ޔޫސުފުގެފާނުގެ އަރިހަށް ތިމަން ފޮނުވާށެ. އޭނާ ދެންނެވިއެ، އޭ ޔޫސުފުގެފާނެވެ! އޭ ތެދުވެރިޔާއެވެ! ހިކި ހަތްގެރި ވެގެން ކާ ފަލަ ހަތްގެރިޔާއި، ރޯ ހަތްކުރާގަނޑާއި، ހިކި ހަތްކުރާގަނޑާމެދު، އެބަހީ އެ ހުވަފެނާމެދު އަހަރެމެންނަށް އޮޅުން ފިލުއްވާ ދެއްވާށެ. އެއީ ތިމަން އެއުރެން ގާތަށް އެނބުރި ގޮސް ކިޔާދިނުމަށްޓަކައި. އެއީ އެއުރެންނަށް އެކަން އެނގުމަށްޓަކައި. އެކަލޭގެފާނު ވިދާޅުވި، ވިދިވިދިގެން 7 އަހަރު ވަންދެން ތިޔަބައިމީހުން ގޮވާން ކުރާ ހުށިކަމެއް. އަދި ތިޔަބައިމީހުން ކަނޑާ ގޮވާމެއް ކުރާ ގަނޑުގާ ބަހައްޓާށެ. ކެއުމަށް ބޭނުންކުރާ މަދު އެތިކޮޅެއް މެނުވީއޭ. ދެން އެއަށްފަހު ތަދުމަޑު 7 އަހަރު އަންނާނެތެ. ތިޔަބައިމީހުން ރައްކާކުރި ތަކެތިން މަދު އެތިކޮޅެއް މެނުވީ، އެ އަހަރުތަކަށް ބަހައްޓާފާހުރި ތަކެތި ތިޔަބައިމީހުން ކައި ހުސްކުރާނޫއެ. ދެން އެއަށްފަހު މީސްތަކުންނަށް ވާރޭފެން ގިނައިން ލިބޭނޭ އަހަރެއް އަންނާނެތެ. އަދި އެ އަހަރުގާ އެއުރެން ދިޔަފެލާ ތަކެތިން ދިޔަފެލާނެތެ. ރަސްގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ތިމަންގެ ގާތަށް އޭނާ ގެންނާށެ. ފަހެ، ރަސްގެފާނު ފޮނުއްވި މީހާ އެކަލޭފާނުގެ އަރިހަށް އައުމުން ވިދާޅުވި، ތިބާގެ ސާހިބު މީހާގެ އަރިހަށް ތިބާ އެނބުރި ހިނގައިދާށެ. ފަހެ، އެއުރެންގެ އަތްތައް ކޮށާލި އަންހެނުންތަކަށް ވީ ގޮތަކާމެދު އޭނާޔާ ސުވާލުކޮށްބަލާށެ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެއުރެންގެ މަކަރުވެރިކަން މޮޅަށް ދެނެވޮޑިގެންވޭ. އޭނާ، އެބަހީ ރަސްގެފާނު ވިދާޅުވި، ތިޔަ ކަނބަލުން ޔޫސުފުގެފާނުގެ ކިބައިން ނުބައިކަމަކަށް އެދުނު ހިނދު ކަންވީ ގޮތަކީ ކޮބާހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ޙާޝަ ލިއްލާހި، ﷲ ގެ ހުސްޠާހިރުވަންތަކަމާއި، އެކަލޭގެފާނުގެ ކިބާގާ އެއްވެސް ނުބައިކަމެއްވާ ކަމަކަށް ތިމަންމެން ދެނެއް ނެތީމުއެ. އަލްޢަޒީޒުގެ އަންހެނުން ބުންޏެ. މިހާރު ޙައްޤު ތެދު ފާޅުވެއްޖެ. އެކަލޭގެފާނުގެ ކިބައިން ނުބައިކަމަކަށް އެދުނީ ތިމަންނާއެ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތެދުވެރިންގެ ތެރެއިންނޭ. ޔޫސުފްގެފާނު ވިދާޅުވި، އެއީ ތިމަން ޣައިބުގާ އޭނާއަށް، އެބަހީ އަލްޢަޒީޒަށް، ޚިޔާނާތްތެރި ނުވާކަމާއި، އަދި ޚިޔާނާތްތެރިންގެ މަކަރުވެރި ރޭވުން ﷲ ފަހިކޮށް ނުދެއްވާނެކަން އޭނާއަށް އެނގުމަށްޓަކައި. އަދި ތިމަންކަލޭގެފާނުގެ ނަފްސުވެސް ތުހުމަތުން ބަރީއައެއް ނުކުރައްވަމެ. ހަމަ ކަށަވަރުން ނަފްސަކީ ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް ލައްވައިފިނަމަ މެނުވީ ނުބައިކަންތަކަށް އަބަދުވެސް އަމުރުކުރާ އެއްޗެއްކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ރަސްގެފާނު ވިދާޅުވި، އެކަލޭގެފާނު ތިމަންގެ ޚިދުމަތަށް ޚާއްޞަ ކުރުމަށްޓަކާ އެކަލޭގެފާނު ތިމަންގެ ގާތަށް ގެންނާށޭ. ފަހެ އެކަލޭގެފާނާ ވާހަކަ ދައްކަވާފާ އެ ރަސްގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނީ މިއަދު ތިމަންގެ ގާތުގާ އިތުބާރު ކުރެވޭ އަމާނާތްތެރިޔަކީމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، މިޞްރުގެ ބިމުގެ ޚަޒާނާތަކުގެ ވެރިޔަކަށް ތިމަން ލައްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންނާއީ އެއަށް ރައްކާތެރިވާ، އެއާ ބެހޭ ކަންތައްތައް ރަނގަޅަށް ދަންނަ މީހަކީމެ. އެފަދައިން އެކަލޭގެފާނު ބޭނުންފުޅު ތަނެއްގަ ހުންނެވޭނެ ގޮތުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު މިޞްރުގެ ބިމުގާ ބާރުވެރި ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ ރަޙްމަތް ލައްވަމެ. އަދި އިޙްސާންތެރިންގެ ދަރުމަ ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމެ. އަދި ހަމަ ކަށަވަރުން އީމާންވެ ތަޤްވާވެރިވެ އުޅުނު މީހުންނަށް އާޚިރަތުގެ ދަރުމައިގެ ހެޔޮކަން މާ ބޮޑޭ. އަދި ޔޫސުފްގެފާނުގެ އަޚުން އަތުވެއްޖައޫއެ. ދެން އެކަލޭގެފާނުގެ އަރިހަށް އެއުރެން ވަދެއްޖައޫއެ. އަދި އެކަލޭގެފާނަށް އެއުރެން އެނގިވަޑައިގަތެ. ފަހެ އެއުރެންނަކަށް އެކަލޭގެފާނީ ކާކު ކަމެއް ނޭނގޭ. އެއުރެން ބޭނުންވެގެން އައި ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ދޫކޮށްފާ އައި ތިޔަބައިމީހުންނާ އެއްބަފާ އަޚެއް ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެންނާށޭ. ތިމަންކަލޭގެފާނު ހަމަޔަށް މިނެދެއްވާ ކަމާއި، ތިމަންކަލޭގެފާނީ އެންމެ ހެޔޮ ގޮތުގާ މެހުމާނުންނަށް ކަމޭހިތާ މީހަކުކަން ތިޔަބައިމީހުން ނުދެކެމު ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އޭނާ ނުގެނައި ނަމަ، ތިމަންކަލޭގެފާނުގެ އަރިހުން ތިޔަބައިމީހުންނަކަށް މިނެދިނުމެއް ނެތޭ. އަދި ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް ނާންނާށޭ. އެއުރެން ދެންނެވޫއެ، އޭނާގެ ބައްޕާ އަރިހުން އޭނާ ގެނެވޭތޯ ތިމަންމެން ގަދަ މަސައްކަތް ކުރާނަމޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަން ކުރާ ހުށީމުއެ. އެކަލޭގެފާނު ގެންގުޅުއްވާ ކުދިންނަށް ވިދާޅުވި، އެއުރެން އަގަކަށް ގެނައި މުދާ އެއުރެންގެ ތަކެތީގެ ތެރެއަށް ލާށޭ. އެއީ އެއުރެންގެ އަހުލުންގެ ގާތަށް އެނބުރި ދާހިނދު އެކަން އެއުރެންނަށް އެނގުމަށްޓަކައި. އަދި ތިމަންކަލޭގެފާނުގެ އަރިހަށް އެއުރެން އެނބުރި އާދޭތޯއެ. ފަހެ އެއުރެންގެ ބައްޕާގެ އަރިހަށް އެއުރެން އެނބުރި ދިޔަ ހިނދު އެއުރެން ދެންނެވޫއެ، އޭ އަހުރެމެންގެ ބައްޕާއެ! ތިމަންމެންގެ ކޮއްކޮ ތިމަންމެންނާއެކު ނުފޮނުއްވައިފިނަމަ، ދެން ތިމަންމެންނަށް މިނެދިނުން މަނާވީއޭ. ފަހެ ތިމަންމެންނަށް މިނެދޭތޯ ތިމަންމެންނާއެކު ތިމަންމެންގެ ކޮއްކޮ ފޮނުއްވާށޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނު ބަލަހައްޓާ ރައްކާތެރިކުރާ ހުށީމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، މީގެ ކުރިން އޭނާގެ އަޚް ޔޫސުފްގެފާނުއާ މެދު ތިޔަބައިމީހުންނަށް އިތުބާރު ކުރި ފަދައިން މެނުވީ، އޭނާޔާ މެދު ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން އިތުބާރު ކުރާނޭ ހެއްޔޭ؟ ފަހެ ﷲ އީ ރައްކާތެރި ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ރަޙްމަތް ލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަދި އެއުރެންގެ ސާމާނު އެއުރެން ހުޅުވި ހިނދު، އެއުރެންގެ މުދާ އޭގެ ތެރޭގާ އެއުރެންނަށް ރައްކާ ކުރެވިފާ ވަނިކޮން ފެނިފާ، އެއުރެން ދެންނެވޫއެ، އޭ އަހަރުމެންގެ ބައްޕާއެ! މިޔަށްވުރެ މޮޅަށް ތިމަންމެން އެދޭނީ ކޮންކަމެއް ހެއްޔޭ؟ މިހިރީ ތިމަންމެންގެ މުދާ ތިމަންމެންނަށް ރައްދު ކުރެވިފައި. އަދި ތިމަންމެންގެ އަހުލުންނަށް އިތުރަށް ކާބޯތަކެތި ގެނެސްދީ، އަދި ތިމަންމެންގެ ކޮއްކޮ ރައްކާތެރި ކުރާ ހުށީމުއެ. އަދި ޖަމަލަކަށް އެރުވޭ ތަކެތި އިތުރު ކުރާނޫއެ. އެއީ މިނެދެވޭ މަދު އެތިކޮޅެކޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ މައްޗަށް ޢަދާވާތްތެރިންގެ ބަޔަކު ގަދަވެއްޖެ ހިނދަކު މެނުވީ، އޭނާ އަނބުރާ ތިމަންކަލޭފާނުގެ އަރިހަށް ގެނެސްދޭން ކަމަށް ﷲ ގެ ޙަޟްރަތުންވާ ޢަހްދެއް ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ގެނެސްދީފުމަށް ދާންދެން، ތިޔަބައިމީހުންނާއެކު އޭނާއެއް ނުފޮނުއްވާ ހުށީމެ. ފަހެ އެއުރެންގެ ކަށަވަރުވެގެންވާ ޢަހްދުގެ ބަސް ގެނެސްގެން ހިނދު، އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން މިބުނާ އެއްޗަކަށް ﷲ ހެކިވެ ވޮޑިގެންވާނެތެ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ދަރިންނޭ! ތިޔަބައިމީހުން އެތަނަށް ގޮސް އެއްދޮރޯއްޓަކުން ނުވަންނާށެ! އަދި ތަފާތު ދޮރޯށިތަކުން ވަންނާށެ! އަދި ﷲ ގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް އެއްވެސް ކަމެއް ތިމަންނާޔަކަށް ފުއްދައެއް ނުދެވޭނެތެ. ﷲ އަށް މެނުވީ ޙުކުމް ކުރެއްވުމެއް ނެތެ. ތިމަންކަލޭގެފާނު ވަކީލް ކުރައްވަނީ އެކަލާނގެއަށެ. އަދި ވަކީލް ކުރާ މީހުން ހަމައެކަނި އެކަލާނގެއަށް ވަކީލް ކުރާ ހުށިކަމެ. އަދި އެއުރެންގެ ބައްޕާ އަމުރު ކުރެއްވި ގޮތަށް އެއުރެން ގޮސް ވަން ހިނދު، އެކަލޭގެފާނަކަށް ﷲ ގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދެއްވުނެ. ހަމައެކަނި ޔަޢުޤޫބުގެފާނުގެ ހިތްޕުޅުގާ އޮތް ބޭނުމެއް މެނުވީ ނުފުދޭ. އެއީ ޔަޢުޤޫބުގެފާނު ވިދާޅުވި ގޮތަށް އެއުރެން އެކަން ކުރުމެ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނީ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އުގަންނާދެއްވި އެއްޗެއް ރަނގަޅަށް ދެނެވަޑާގެން ހުންނެވި ބޭކަލެކޭ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އަދި ޔޫސުފްގެފާނުގެ އަރިހަށް އެއުރެން ވަނުމުން، އެކަލޭގެފާނުގެ އަޚާ އެކަލޭގެފާނުގެ އަރިހަށް ގެންދަވާ ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންނާއީ ތިބާގެ އަޚާއޭ. ފަހެ އެއުރެން ކޮށްއުޅުނު ކަންތަކާ މެދު ތިބާ ހިތާމަ ނުކުރާށޭ. ފަހެ އެކަލޭގެފާނު އެއުރެންގެ ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު، ސިޤާޔަތު މިނެ ހެދުމަށް ގެންގުޅޭ އެތި އެކަލޭގެފާނުގެ އަޚުގެ ތަކުތީގެ ތެރެއަށް ލެއްވިއޭ. ދެން ގޮވާ އަންގާ މީހަކު ގޮވި، އޭ ޤާފިލާގެ މީހުންނޭވެ! ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނީ ވައްކަން ކުރާ ބައެކޭ. އެއުރެން އެއުރެންނާ ކުރިމަތިލާ އައިސް ބުނެފޫއެ، ތިޔަބައިމީހުން ގެއްލިގެން ތިޔަ އުޅެނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، ތިމަންމެން ގެއްލިގެން މިއުޅެނީ ރަސްގެފާނުގެ ނާޅި. އަދި އެ ގެނެސްދިން މީހަކަށް އޮތް އިނާމަކީ ޖަމަލަކަށް އެރުވޭހާ ތަކެއްޗެއް. އެކަމަށް އަހުރެމެން ޖާމިނުވެގެން ވަމެ. އެއުރެން ބުނެފޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ތިމަންމެން އައީ ބިމުގާ ފަސާދަ ކުރުމަށް ނޫންކަން ތިޔަބައިމީހުންނަށް އެނގިފާ ވާނެކަން ކަށަވަރޭ. އަދި ވައްކަން ކުރާ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އެއުރެން ބުނެފޫއެ، ތިޔަބައިމީހުން ދޮގު ހަދާ ކަމަށް ވާނަމަ، ފަހެ އެކަމުގެ އެބަހީ މިނާ އެތި ވަގަށް ނެގުމުގެ ޖަޒާއަކީ ކޮބާ ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، އެކަމުގެ ޖަޒާއަކީ އެމީހެއްގެ ތަކެތީގެ ތެރެއިން އެ މިނާ އެތި ފެނުނު މީހެކޭ. ފަހެ އެމީހަކު އެއީ އެކަމުގެ ޖަޒާއޭ. އެބަހީ ޖަޒާ ދިނުމަށްޓަކާ އެމީހަކު ހިފެހެއްޓުމޭ. އަނިޔާވެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ފަހެ އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތި ހޯދުމުގެ ކުރިން އެއުރެންގެ ތަކެތި ހޯދަން ފެށި. ދެން އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތީގެ ތެރެއިން އެ މިނާ އެތި ނެރުނެ. އެގޮތަށް ޔޫސުފްގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ އެކަންތައް ރޭއްވެވީމެ. ﷲ އިރާދަ ކުރެއްވުމާއި ނުލާ، ރަސްގެފާނުގެ އާދަޔާ އެއްގޮތަށް އެކަލޭގެފާނަކަށް އެކަލޭގެފާނުގެ އަޚާ އަތަކު ނުލެއްވުނީހެ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކު ދަރަޖަ މަތިވެރި ކުރައްވަމެ. އަދި ކޮންމެ ޢިލްމުވެރިއެއްގެ މައްޗަށް ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ކަލާނގެ ވޮޑިގެންވޭ. އެއުރެން ބުނެފޫއެ، އޭނާ ވައްކަން ކުރި ކަމަށްވާނަމަ، މީގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަން ކޮށްފައި. ފަހެ، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގާ އެ ބަސް ސިއްރު ކުރެއްވި. އަދި އެއުރެންނަށް އެކަން ފާޅެއް ނުކުރައްވައި. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ ދަރަޖަ އެޔަށްވުރެ މާ ނުބައޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އެއުރެން ދެންނެވޫއޭ، އޭ އަލްޢަޒީޒޭ، ހަމަ ކަށަވަރުން އޭނާގެ ޤަދަރުވެރި މުސްކުޅި ބައްޕައެއްވޭ. ފަހެ ތިމަންމެންގެ ތެރެއިން އެކަކު އޭނާގެ ބަދަލުގާ ހިފަހައްޓަވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރިންގެ ތެރެއިންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، މަޢާޒަﷲ، އެބަހީ ﷲ ގެ ރައްކާތެރިކަމަށް އެދެމެ. އެމީހެއްގެ އަތުގާ ތިމަންމެންގެ ތަކެތި ހުއްޓާ ފެނުނު މީހަކު މެނުވީ ތިމަންމެން ހިފެހެއްޓުމުން ދުރުވެ ރައްކާތެރިވުން އެދެމެ. އެހެން ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން ވާހުށީ އަނިޔާވެރިން ކަމުގައި. ފަހެ އެއުރެން އެކަލޭގެފާނުގެ ކިބައިން އުއްމީދު ކެނޑުނު ހިނދު، އެއުރެން އެކަހެރިވެ ސައްލާކުރޫއެ. އެއުރެންގެ ބޮޑަކަން ހުރި މީހާ ބުންޏެ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ބައްޕަ ﷲ ގެ ޙަޟްރަތުން ޢަހުދު ކަށަވަރު ހިއްޕަވާފާވާ ކަމާއި، އޭގެ ކުރިން ޔޫސުފުގެފާނާ މެދު ތިޔަބައިމީހުން ފަރުވާ ކުޑަކޮށްފާވާކަން ތިޔަބައިމީހުންނަކަށް ނޭނގޭ ހެއްޔެ؟ ފަހެ ތިމަންގެ ބައްޕާ ތިމަންނަށް އިޒުނަ ދެއްވާފުމަށް ދާނދެން، ނުވަތަ ﷲ ތިމަންގެ މައްޗަށް ނިޔާ ކުރައްވާފުމަށް ދާނދެން، ތިމަން މިޞްރުގެ ބިން ދޫކޮށެއް ނުލާހުށީމެ. އަދި އެކަލާނގެއީ ޙުކުމް ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ތިޔަބައިމީހުން އެނބުރި ތިޔަބައިމީހުންގެ ބައްޕާ އަރިހަށް ގޮސް ދަންނަވާށެ. އޭ އަހަރެމެންގެ ބައްޕާއޭ! ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ދަރިކަލުން ވައްކަން ކޮށްފި. އަދި ތިމަންމެންނަށް އެނގިފާވާ ކަމަކަށް މެނުވީ ތިމަންމެން ހެއްކެއް ނުވަމުއެ. އަދި ޣައިބުގާވާ ކަންތައް ދަންނަ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އަދި ތިމަންމެން ގޮސްތިބި ރަށުގެ މީހުންނާ، އަދި ތިމަންމެން އޭގާ ދަތުރުކޮށްފާ އައި ޤާފިލާގެ މީހުންނާ ސުވާލު ކުރައްވާށެ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެންނީ ތެދުބުނާ ބަޔަކީމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ، ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުންނަށް ނުބައިކަމެއް ޒީނަތްތެރިކޮށްދިނީއޭ. ފަހެ ދެން އޮތީ ރިވެތިވެގެންވާ ކެތްކުރުމެކޭ. ﷲ އެ އެންމެން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދެއްވާފާށޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. އަދި އެކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެވަޑާގަތެ. އަދި ވިދާޅުވި، ޔޫސުފުގެފާނުގެ މައްޗަށް އަހުރެން ކުރާ ހިތާމައެއްގެ ބޮޑުކަމާއި، އަދި ހިތާމައިގެ ސަބަބުން އެކަލޭގެފާނުގެ ލޯފުޅު ހުދުވެގެން ދިޔައީ. ފަހެ އެކަލޭގެފާނީ ހިތާމަ ފާޅު ނުކުރައްވާ ހިފަހައްޓަވާ ބޭކަލެކޭ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ހުވާކުރަމެ، ކަލޭގެފާނު ބަލި ޙާލު ބޮޑުވެއްޖައުމަށް ދާނދެން، ނުވަތަ މަރުވެފާވާ މީހުންގެ ތެރެއިން ހިމެނިއްޖައުމަށް ދާނދެން، ޔޫސުފުގެފާނު މަތިން ހަނދުމަކުރެއްވުމުގާ ކަލޭގެފާނު ފިލާވަޑާ ނުގަންނަވަމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނުގެ މޮޅިޔާއި ހިތާމައިގެ ޝަކުވާ ދަންނަވާކަން ކަށަވަރީ ހަމައެކަނި ﷲ އަށޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ﷲ ގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނަށް އެނގިވަޑާގަނޭ. އޭ އަހުރެންގެ ދަރިންނޭ! ޔޫސުފުގެފާނާއި އޭނާގެ އަޚާގެ ޚަބަރެއް ވޭތޯ ތިޔަބައިމީހުން ދާށޭ. އަދި ﷲ ގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާ ނުލާށޭ. ހަމަ ކަށަވަރުން ކާފިރު މީހުން މެނުވީ ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލާނެތެ. ފަހެ، އެއުރެން އެކަލޭގެފާނުގެ އަރިހަށް ވަންހިނދު، އެއުރެން ދެންނެވޫއެ، އޭ އަލްޢަޒީޒު، ތިމަންމެންނަށާއި ތިމަންމެންގެ އަހުލުވެރިންނަށް ތަދުމަޑުކަން ޖެހިއްޖެ. ތިމަންމެން އައީ ދެރަ މުދަލަކާއިގެންނެ. ފަހެ ތިމަންމެންނަށް ފުރިހަމަ ގޮތުގާ މިނެދެއްވާ، ތިމަންމެންނަށް ޞަދަޤާތް ކުރައްވާށި. ހަމަ ކަށަވަރުން ޞަދަޤާތް ކުރާ މީހުންނަށް ﷲ ހެޔޮ ޖަޒާ ދެއްވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގި ތިބި ޙާލު، ޔޫސުފުގެފާނަށާއި އެކަލޭގެފާނުގެ އަޚާޔަށް ތިޔަބައިމީހުން ކުރި ކަންތައް ތިޔަބައިމީހުން ދެނެތިބީމު ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ ޔޫސުފުގެފާނުތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، އަހުރެންނަކީ ޔޫސުފުގެފާނީމެ. އަދި މިހުންނެވީ ތިމަންކަލޭގެފާނުގެ އަޚާއޭ. ހަމަ ކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ދަރުމަވަންތަވެ ވޮޑިގެންފިއޭ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިވެ ކެތްތެރިވާ މީހާ ދަންނާށޭ. ފަހެ ހަމަ ކަށަވަރުން އިޙްސާންތެރިންގެ ދަރުމަ ﷲ ގެއްލެނިވި ނުކުރައްވާނެތެ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަ ކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ކަލޭގެފާނު މަތިވެރި ކުރައްވާ މާތް ކުރެއްވިއޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން ވަނީ ކުށްވެރިން ކަމުގައޭ. އެކަލޭގެފާނު ވިދާޅުވި، މިއަދު ތިޔަބައިމީހުންގެ މައްޗަކަށް މަލާމާތެއް ދެރަބަހެއް ނެތެ. ތިޔަބައިމީހުންނަށް ﷲ ފާފަ ފުއްސަވާށި. އަދި އެކަލާނގެއީ ރަޙްމަތްލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ މި ޤަމީސްކޮޅާއިގެން ދާށޭ. އަދި ތިމަންކަލޭގެފާނުގެ ބައްޕާގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލާށޭ. އޭރުން ލޮލަށް ފެންނަ މީހަކު ކަމުގައި އެކަލޭގެފާނު އަލުން ވެވަޑައިގެންފާނެތެ. އަދި ތިޔަބައިމީހުންގެ އަހުލުވެރިންގެ އެންމެން ގޮވައިގެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އަންނާށޭ. އެ ޤާފިލާ ރަށުން ވަކިވި ހިނދު އެއުރެންގެ ބައްޕާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނަށް ޔޫސުފުގެފާނުގެ ވަސް އެބަދުވައޭ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު މޮޔައަކަށް ނަހަދާނެ ނަމައޭ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވަނީ ކުރިންވެސް ކަލޭގެފާނު ހުންނެވި ކުށް ޚިޔާލުގައިކަން ކަށަވަރޭ. ފަހެ އުފާވެރިކަމުގެ ޚަބަރު ދޭ މީހާ އައިސް، އެކަލޭގެފާނުގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލިއޭ. ފަހެ އެހިނދު ލޮލަށް ފެންނަ މީހަކު ކަމުގައި އަލުން އެކަލޭގެފާނު ވެވަޑައިގެންފިއޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ހަމަ ކަށަވަރުން ﷲ ގެ ޙަޟްރަތުން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ކަމަށް ތިމަންކަލޭގެފާނު ވިދާޅެއް ނުވަން ހެއްޔޭ؟ އެއުރެން ދެންނެވޫއެ، އޭ އަހަރެމެންގެ ބައްޕާއޭ، ތިމަންމެންނަށް ތިމަންމެންގެ ފާފަތައް ފުއްސެވުމަށް ކަލޭގެފާނު ދުޢާ ކޮށްދެއްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ވީ ކުށްވެރިން ކަމުގައޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަށް އެދި، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރައްވާ ހުށީމުއޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ފަހެ އެއުރެން އެންމެން ޔޫސުފުގެފާނުގެ އަރިހަށް ގޮސް ވަން ހިނދު، އެކަލޭގެފާނުގެ މައިންބަފައިން އެކަލޭގެފާނުގެ އަރިހަށް ލަފާލެއްވި. އަދި ވިދާޅުވި، ﷲ ގެ އިރާދަފުޅާއެކު އަމާންކަން ލިބިގެންވާ ޙާލުގައި މިޞްރަށް ވެދެވަޑައިގަންނަވާށޭ. އަދި ޔޫސުފުގެފާނު އެކަލޭގެފާނުގެ މައިބަފައިކަލުން ތަޚްތަށް އުފުއްލެވި. އަދި އެ އެންމެން އެކަލޭގެފާނަށް ކުރުނީސްކޮށް ސަޖިދައަށް ތިރިވެގަތޫއޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ ބައްޕާއޭ، ކުރިން ތިމަންނާއަށް ފެނިވަޑައިގެން ހުވަފެނުގެ މާނަޔަކީ މިއީއޭ. ހަމަ ކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ އެ ހުވަފެން ޙައްޤު ތެދެއްކަމުގައި ލެއްވިއޭ. އަދި ތިމަން ޖަލުން ނެރުއްވުމާއި، ތިމަންނާއާއި ތިމަންގެ އަޚުންނާ ދެމެދު ޝައިޠާނާ ނުބައިކޮށްފުމަށްފަހުގައި، ބަދަވީންގެ ދިރިއުޅުން ތިޔަބައިމީހުން ގެންނެވިކަމާއި، މިހުރިހާ ކަމެއްގައި ތިމަންނާއަށް އެކަލާނގެ ރަނގަޅު ގޮތް މެދުވެރި ކުރެއްވިއޭ. ހަމަ ކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމަކަށް އޯގާވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ތިމަން އަޅާއަށް ވެރިކަން ދެއްވީމުއޭ. އަދި ހުވަފެންތައް މާނަކުރަން ދަސްކޮށްދެއްވީމުއޭ. އިސްވެދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާކޮ، ދުނިޔެއާއި އާޚިރަތުގައި މިއަޅާގެ އެހީތެރިޔަކީ އިބަ ރަސްކަލާނގެ. މުސްލިމެއްގެ ގޮތުގައި މިއަޅާ މަރުގަންނަވާނދޭވެ. އަދި ޞާލިޙުންގެ ތެރެއިން މިއަޅާ ލައްވާނދޭވެ. އެއީ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރައްވާ ޚަބަރުތަކެއް. އަދި އެއުރެން މަކަރުވެރި ރޭވުންތައް ރާވާ ޙާލު، އެއުރެންގެ ކަންތައްތަކަށް އެއްބަސްވި އިރަކު، އެއުރެންގެ ގާތުގައި ކަލޭގެފާނު ވަޑައިގެން ނުވަމުއޭ. އަދި ކަލޭގެފާނު ކިތަންމެ ވަރަކަށް ޝައުޤުވެރިވެ ވަޑައިގަތަސް، މީސްތަކުންކުރެ ގިނަ މީހުން އީމާންވާ ބަޔަކު ކަމުގައެއް ނުވޭ. އަދި އެ ޤުރުއާނަށްޓަކާ ކަލޭގެފާނު އެއުރެންގެ ކިބައިން އުޖޫރަޔަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގައި މެނުވީ އެ ޤުރުއާން ނުވޭ. އުޑުތަކާއި ބިމުގައި ވާ ހެކިތަކުގެ ތެރެއިން އެއުރެންނަށް ފެނި ކުރިމަތިވާ، އަދި އެ ހެކިތަކުން އެއުރެން އެއްކިބާވެ، އެޔާމެދު ފިކުރު ނުކުރާ ކިތައް ކިތައް ހެކިވޭ ހެއްޔެ؟ އަދި އެއުރެންކުރެ ގިނަ މީހުން ޝަރީކު ކުރާ ބަޔަކު ކަމުގައިވާ ޙާލުގައި މެނުވީ ﷲ އަށް އީމާނެއް ނުވެތޭ. ފަހެ، ﷲ ގެ ޢަޒާބުގެ ތެރެއިން ކޯފާއިން އެއުރެންގެ މައްޗަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނުވަތަ އެއުރެން ނުދެނެ ތިއްބާ، ކުއްލިއަކަށް ޤިޔާމަތުގެ ވަގުތު އެއުރެންނަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނެތި، އެއުރެން އަމާންކަން ލިބިގެން ތިބީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ! މިއީ ތިމަންކަލޭގެފާނުގެ މަގެއް. ތިމަންކަލޭގެފާނާއި ތިމަންކަލޭގެފާނަށް ތަބަޢަވި މީހުން ﷲ ގެ ފަރާތަށް ގޮވާލައްވަނީ އަލިވެގެންވާ ދަލީލާ އެކުގައޭ. އަދި ﷲ ގެ ހުސް ޠާހިރުވަންތަކަމާއޭ، އަދި ޝަރީކު ކުރާ މީހުންގެ ތެރެއިން ތިމަންކަލޭގެފާނު ނުވަމޭ. އަދި ކަލޭގެފާނުގެ ކުރިންވެސް ރަށްތަކުގެ އަހުލުވެރިންގެ ތެރެއިން އެ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ ވަޙީ އިއްވަވާ ރަސޫލުކަމާއިގެން ފިރިހެނުން މެނުވީ ނުފޮނުއްވަމޭ. ފަހެ ބިމުގައި ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮން ފަދަޔަކުންކަން އެއުރެން ނުބަލަނީ ހެއްޔެ؟ އަދި ހަމަ ކަށަވަރުން ތަޤްވާވެރިވި މީހުންނަށް އާޚިރަތުގެ ގޮވަތި ހެޔޮކަން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔެ؟ މެދުވެރިވާ ދުއްތުރާތަކުގެ ސަބަބުން ރަސޫލުންގެ އުއްމީދު ކެނޑި، އެބޭކަލުން ދޮގު ކުރެވުނީ ކަމަށް އެބޭކަލުންނަށް ހީވެދާ ހިނދު، ތިމަން ރަސްކަލާނގެ ނަޞްރު އެބޭކަލުންނަށް އަތުވެދޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކު ސަލާމަތް ކުރައްވަމޭ. އަދި ކުށްވެރިވި މީހުންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ޢަޒާބު އަނބުރާ ރައްދު ނުކުރެވޭ ހުއްޓޭ. ހަމަ ކަށަވަރުން އެއުރެންގެ ވާހަކަތަކުގައި ބުއްދީގެ އަހުލުވެރިންނަށް ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. އެ ޤުރުއާނަކީ ހަދައިގެން އުފެއްދޭ ވާހަކަތަކެއް ނޫނޭ. އަދި ކީއް ހެއްޔެ؟ އެއީ އޭގެ ކުރިން ބާވާލެއްވި ފޮތްތައް ތެދުކުރާ، އަދި ހުރިހާ ކަމެއް ތަފްޞީލު ކޮށްދޭ، އަދި އީމާންވާ ބަޔަކަށް ހިދާޔަތެއް ކަމުގައްޔާއި ރަޙްމަތެއް ކަމުގައިވާ ފޮތެއް.